비록 태풍의 중심이 다낭에 직접 상륙하지 않지만 다낭도 태풍의 영향을 받을 것으로 보입니다. 현지 다낭에는 높은 파도와 강한 바람이 불고 있습니다. 해변에서의 놀이 활동과 수영은 이미 금지되었습니다. 하늘에는 이슬비가 내리기 시작했고 특히 해안 지역에서는 강한 돌풍이 동반되고 있습니다. 비와 바람은 내일쯤 약해질 것으로 예상됩니다. 다낭 날씨 소식을 더 알고 싶다면 팔로우해주세요. 저는 다낭버기입니다.